上帝也惜自家客家人。上帝祝福全世界人。哈利路亞！Shalom弟兄姊妹，Shalom弟兄姊妹，哈利路亞！𠊎請自家企䟘起來。哈利路亞！自家今晡日自家有得勝，阿門！自家有得勝，阿門！來，拍手分主耶穌上帝，請拍響響。再響弟兄姊妹，自家來講哈利路亞！哈利路亞！自家相信主耶穌上帝，在佢个裡面，自家有得勝，阿門！耶穌吾上帝，也能力恁大，主耶穌你家來相信主耶穌上帝，自家有得救。 在耶穌裡面一定都恁喜樂，佮耶穌共下，自家來做恁大个事。 哦，佮耶穌共下。 佮耶穌共下，𠊎有得勝。 哈利路亞！ 在耶穌裡面一定都恁喜樂。在耶穌裡面一定都恁喜樂，佮耶穌共下，自家來做恁大个事。佮耶穌共下，𠊎有得勝。 佮耶穌共下， 佮耶穌共下，𠊎有得勝。 佮耶穌共下， 佮耶穌共下，𠊎有得勝，𠊎有得勝，𠊎有得勝。 哈利路亞！感謝你，耶穌上帝。哈利路亞！自家相信自家得勝，阿門。弟兄姊妹，來，拍手分主耶穌上帝。哈利路亞！來，自家來齊齊唱。 耶穌若个愛，恁大對𠊎兜儕。耶穌上帝來祝福𠊎兜儕。耶穌，𠊎兜感謝你，上帝祝福𠊎心裡。上帝个話語，永遠在𠊎个心裡。耶穌若个愛，恁大對𠊎兜儕。 哦，耶穌， 个真耶穌，𠊎兜感謝你，上帝祝福𠊎心裡。上帝个話語，在𠊎个心裡。 快樂又歡喜， 快樂又歡喜。 自家相信耶穌上帝， 真耶穌，真真簡單，上帝祝福你。真為上帝講出這个話語。 無就講無可能，會相信耶穌上帝。 耶穌若个愛，恁大對𠊎兜儕。靠等个。𠊎兜所今下就來相信你主耶穌上帝。哦，哈利路亞！𠊎兜儕感恩你主耶穌，𠊎兜儕來榮耀你耶穌上帝。哈利路亞，哈利路亞！𠊎請弟兄姊妹自家慢慢坐到轉去。哈利路亞！哦，耶穌上帝，𠊎兜儕來到若面前裡，來敬拜你，耶穌。弟兄姊妹，自家就來到，無論弟兄姊妹就有病痛，自家今下就該位讚美主耶穌上帝，自家得到好了。哦，哈利路亞！哈利路亞！在耶穌个名，𠊎得到醫好。在耶穌个名，𠊎得到救恩。父母變曉看，殘廢變曉行，在主耶穌个名，神蹟𠊎得到。在耶穌个名，𠊎得到醫好。在耶穌个名，𠊎得到救恩。父母變曉看，殘廢變曉行，在主耶穌个名，神蹟𠊎得到。哈利路亞，耶穌个名，耶穌个名，耶穌个名，醫好若病，耶穌个名，耶穌个名，耶穌个名，恢復若生命。來，弟兄姊妹，自家來相信主耶穌上帝。在耶穌个名，𠊎得到醫好。在耶穌个名，𠊎得到救恩。父母變曉看，殘廢變曉行，在主耶穌个名，神蹟𠊎得到。在耶穌个名，𠊎得到醫好。在耶穌个名，𠊎得到救恩。哦，變曉看，殘廢變曉行，在主耶穌个名，神蹟𠊎得到。大家來說耶穌，耶穌个名，耶穌个名，耶穌个名，醫好若病。耶穌个名，耶穌但係若弟兄姊妹有壞忒，自家來禱告分佢。哈利路亞！自家相信主耶穌上帝，無限制个上帝。上帝來醫好自家。自家來相信主耶穌上帝。哈利路亞。感謝你，耶穌。𠊎兜儕一條心來相信你。哈利路亞，哈利路亞！𠊎兜儕相信主耶穌做神蹟行當晝，主耶穌發出若个神蹟个行當晝。𠊎請兄弟姊妹坐轉起身，服務主耶穌做神蹟。哈利路亞，哈利路亞！大哥啊，分分唱个歌，分分唱主耶穌這名字好聽啊！大聲个唱主耶穌這名字好聽啊！父母看得著，參與條行這條歌唱个。𠊎兜相信這隻名能夠醫𠊎兜。耶穌基督名能夠恢復𠊎兜个病。耶穌基督名能夠醫治𠊎兜个病痛。無論你麼个病痛，胃痛，腿毋妥當，頭輪毋妥當，打傷風草，腰骨痛，腳痠軟，天父耶穌能夠醫治你。兄弟姊妹个信心放轉來，放強來，相信耶穌基督這名能夠醫治你。今當晝佢能夠做神蹟分你。麼个病都好，腰病、肺病，佢能夠醫治，能夠換過新个。來，儕兄弟姊妹，今當晝，有一隻信心對耶穌基督這隻名，知道你有病，你可以企䟘來，知道需要禱告聲，企䟘來，無需要知道人自己。來，儕只要有發病，相信這隻名能夠醫治，企䟘來。有發病聲，相信這隻名能夠做神蹟分你企䟘來。無發病聲毋使企，有發病聲正企䟘來。來，儕有發病正企䟘來。來，儕相信這隻名能夠醫治你。來，儕相信這隻名能夠做神蹟分你。你企䟘來，若个正手擎分上帝看。哦，啦吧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 啦，耶穌基督，上帝大王，𠊎請若个神蹟降下來，醫治攏總若个子女。𠊎毋知佢麼个病痛，但係你全能个主，你能夠將佢个病消滅，透過若个能力，透過若个鞭傷，能夠醫治佢病。𠊎請若个同工，行前去禱告个，耶穌个神蹟發生。哦，啦吧啦吧啦，神蹟發生，禱告神蹟發生，在耶穌基督个名，能夠醫治若病，今當晝你麼病都好。耶穌基督名，透過佢个鞭傷，醫治你，恢復若身體得好，若麼个病，耶穌基督个鞭傷，醫治你，醫治你，得到好，得到好，得到身體健康，胃痛、腰骨痛、腸炎，麼个病都好，耶穌當場摸著若病，這奇妙个手中，醫治若病，今下神蹟發生，神蹟發生，靠耶穌个名，耶穌摸著，聖靈摸若病，聖靈摸著若病，聖靈看著若病，在耶穌基督名。哦，啦吧啦，主耶穌做，上帝做神蹟，神蹟發生。神蹟發生。𠊎在等你禱告，可能𠊎个兄弟姊妹無到若个面前禱告，𠊎在等你禱告，在耶穌基督名，麼个病都好，透過佢个鞭傷，透過佢个能力，麼个病消滅，麼个病打散，麼个病你肚腸有生肉，有生氣，透過耶穌个能力打散，醫治你好。好，醫治你好，麼个病消滅，得到神蹟，得到神蹟發生。耶穌能夠做，能耶穌全能，醫治若病，佢能祝福若身體健康。哦，啦吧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 ，嘚嘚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 。在耶穌基督名，這个神蹟發生，佢有在這醫治你，這个聖殿在這，摸著若个病，當場好，摸著，摸著，在耶穌基督名，佢摸若病，佢个若病看忒，耶穌基督名，神蹟發生，透過這个寶血，洗淨若病。感謝你主耶穌，𠊎兜歡喜，因為𠊎个耶穌全能做神蹟，分攏總兄弟姊妹，今日𠊎相信，攏總兄弟姊妹，得到身體健康，拍手分主耶穌。感謝若个神蹟，感謝若个恩典，𠊎相信有病得今下得到身體健康， 哈利路亞！ 身體得到強壯，得到精神。哦，啦吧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 啦，是的，的，的。 哈利路亞！ 感謝你，主耶穌。𠊎相信每隻有病痛个，今下得到若个神蹟。 阿門。 因為上帝做工，神蹟有摸著若病。 阿門。 麼个病都好，佢能夠共你看開， 阿門。 能夠打散， 阿門。 能夠共你換新个， 阿門。 在耶穌基督名發生。 阿門。 攏總身體健康。 阿門。 哈利路亞。 感謝你天父，感謝你聖靈。今日當𠊎兜聽若个話語， 哈利路亞。 你膏抹攏總若細人，膏抹若僕人，直到𠊎个切切得若个福，透過若个話，透過若个福音，𠊎兜得救，𠊎兜得勝，拍手分主耶穌。在耶穌基督名，𠊎兜感恩，𠊎兜禱告，自家齊齊講，阿門。 哈利路亞！ 拍手分主耶穌，自家講哈利路亞！ 哈利路亞！ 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 Yes！今日背後教完朋友家講，主耶穌全能， 耶穌全能。 請坐。大平安。啊，感謝主！有人試著耶穌醫治佢無，先生？啊，你看得出佢手啊！你還精神起來哈？哈，精神哈？兩個禮拜無來，今下增加精神。哇！𠊎相信主耶穌恢復你，分你身體健康。阿門。主耶穌十分惜自家，佢毋識放忒自家。每隻人，你吂識佢，佢都識你。你吂承認佢，佢都包圍保佑你。佢毋會分个邪靈搶去，因為耶穌惜每隻人。呀，佢惜兄弟姊妹，佢毋識放離開你。雖然自家个生活中家庭肚恁多問題，但係在該家庭肚問題之時，主耶穌有照顧人，主耶穌毋識離開。到該時節最大下个一點，佢來拔出个全能个手，牽你行，扶你行，祝福你。阿門。哈利路亞。昨晡日有幾隻領洗，呀，𠊎毋記得講到第三日有領洗。哇，感謝主，有60人領洗，大大嫩嫩，老老嫩嫩，領洗。領洗係免該了，時常愛領洗个日了，自家明明該得就愛領，tapi盡多該得到頓啊，該爛哩爛啊。但係，你係講有一轉个心，反正你麼个爛你，你敢牽過跳過去，自家得勝。𠊎識聽人家做个見證啊，佢愛領洗，試著擔心，敢毋係領毋係，tapi佢知道，佢有隻心相信堂，佢tapi佢愛領洗祭司檢決定檢毋準啊，又驚該又驚這。Tapi佢領落去，哇！佢講這下𠊎真正愛主耶穌，𠊎真正惜主耶穌。麼个佢毋會知啊，啥惜主耶穌，佢个心肝有意思到，愛帶來啥想，愛帶來啥想。但係呢，因為佢知了，佢心中真真念問主耶穌，佢得救，佢有天家路，佢會救佢屋下人。哈利路亞！佢講領了洗，𠊎完全𠊎心中定定，無該挷，無該對，無該爛，無理爛。但係呢，因為主耶穌聖靈裡肚歇，麼个東西都爛毋歇。哈利路亞！阿門！哇，從這隔壁个主耶穌惜你。阿門！哈利路亞！今日係2月了吧？2月尾吧？加兩三日就講愛落3月了吧？一年當中就多兩個月了吧？這個時間十分猛啊，飛遠過，但係毋好驚，兩個月佢帶自家過了。3、4、5到12，一樣佢帶自家落2024，阿門。Asal自家个心念問主耶穌，歇在主耶穌裡面，一定毋好走散，一定毋好搖動，一定佢帶自家過24年，2024。係講機會過一定2024過吂，佢帶自家轉到天家。哈利路亞！你問若隔壁係做過2024也做轉天家啊？跟自家選，係無呢？啊，毋一樣？哈利路亞！樣樣都好，asal主耶穌分𠊎。阿門。哈利路亞！啊，有一個福音樣講，在馬太福音15:21至21節，Matius 15 ayat 21, lalu Yesus pergi dari situ dan menyingkir ke daerah Tirus dan Sidon。然後耶穌去該地方，佢去三個背角个地方，安到麼个？安到Tirus佮Sidon个地方啊。啊，maka datanglah seorang perempuan Kanaan，來一隻這個迦南个女人，dari daerah itu dan berseru，在該个地方，佢來到耶穌个面前，佢喊耶穌，求耶穌，佢喊麼个啊？問聲，主耶穌，上帝大衛子孫，差過𠊎，惜𠊎了樣，體諒𠊎了樣。大衛子孫，上帝大衛子孫，體諒𠊎，看𠊎恁痛苦，佢禱告。呀，啊，然後麼个咧？因為做麼个佢禱告講，𠊎个anakku perempuan kerasukan setan sangat menderita。𠊎个隻妹子落到邪，十分痛苦。可能自家屋下吂有落到邪，但係該晡日有朋友落到邪。Tapi邪毋邪，反正你麼个邪，在耶穌基督名你大膽要出這部身。阿門。哈利路亞。像這樣个你看呀，邪落到佢部身講，𠊎妹十分痛苦。接下23節，tetapi Yesus sama sekali tidak menjawabnya。但係耶穌一滴都無答應佢，無睬佢。可能兄弟姊妹上了聖堂恁久，禱告求耶穌。哦，𠊎屋下來儕還吂信主，主耶穌無觸佢心。𠊎老公還吂改變，主耶穌無觸佢心。𠊎老婆十分cerewet，十分多念，無觸佢口。𠊎个子女點點你，在該門背个滴暗暗轉吂毋聽。可能兄弟姊妹有樣个禱告恁久了，一年兩年，主耶穌無答應，像這隻女子人樣人。佢都講佢知啊，𠊎个妹子十分痛苦，落惡鬼吧。可能若个屋下係麼个有麼毋係落惡鬼，但係吂毋聽。Atau自家个老公，atau自家个老公忒暗轉落惡，像魔鬼，𠊎也毋知。Atau落惡麼个賭鬼、酒醉鬼、酒仙鬼，禱告，主耶穌吂答應。像這隻妹子樣，主个聖經講，完全無答應佢。這妹子阿爸佮佢知道，投降哦，毋愛禱告哦，叫哦，禱告會死，無答應。無看𠊎，看𠊎毋起，無樣思想。你禱告，今下吂答應，韶早吂答應，今年吂答應，後年吂答應，3年吂答應，再禱告。阿們。一隻朋友禱告點點，佢有隻渴慕个心，望緊个屋下人駁佢領洗，到佢老人个時，一年、兩年，還無咧，主耶穌無聽𠊎禱告。但係主耶穌个時間一到，忒，人送領洗。阿們。有个時間，自家个弱勢本本禱告，上帝个弱勢，佢會做佢个弱勢。阿們。自家个弱勢本本禱告个全心，主耶穌全能个主能夠做。阿們。哈利路亞。這接下來个，然後lalu murid-murid-Nya datang meminta kepada-Nya，這耶穌个門徒來㧯耶穌討，佢講，Suruhlah ia pergi，喊佢走，點點跈人个，吵死人个，蹶哩蹶。問見兄弟姊妹又來聖堂啊，都愛信主，若屋下人點點个蹶你蹶你，點點去聖堂，然後將若衫褲包袱背去聖堂咯。人家上聖堂一隻月上，一隻禮拜上一輪，若麼个每日會上，又講識小組，又麼个聖堂啊，都恁多，可能有人樣念念念念。像這樣人，主耶穌會試著嗎？佢个門徒，佢个徒弟試著，這妹子人吵人个，蹶个蹶，點點个洗。主耶穌一滴都無ganggu著，佢个門徒ganggu著。問見有人樣人講你，你上麼聖堂，無拜自家毋係這，這你等會反教，你个心中毋好ganggu著。阿們。愛像主耶穌个心，毋好ganggu著分外邊，外邊人个會法。這个徒弟，个12門徒，佢个跈佢个sama試著ganggu著，佢个心中裡底，但係這番人點點吵死人，耶穌無睬你吧？還个洗个蹶。主耶穌一滴都無ganggu著，你做你洗，這个徒弟做你學會，一滴都無ganggu著。接下去24節，jawab Yesus，耶穌答應，Aku diutus hanya kepada domba-domba yang hilang umat Israel。𠊎天堂派來，毋係分你，你迦南地个撒个妹仔，你無信主个人。天父派𠊎來，𠊎分這信主人，相信个人。啊，可能門背還有吂信主个，佢求主耶穌。有兄弟姊妹會毋合聽分佢，像這樣个啊。Malah佢無答應佢，malah耶穌應佢一句別別毋好聽个話。毋係分你，𠊎來毋係救你，𠊎來毋係照顧你。可能兄弟姊妹會求禱告上下，喊到有你同工，無㧯你禱告到，無應到你，問見佢有生死，應到生頭尾。無壓啊！你看，但係無壓，這妹子啊，你看分佢仰應啊？佢無壓啊！第25節接下啊，tetapi perempuan itu mendekat dan menyembah。分佢仰罵？哦，𠊎毋係看顧你，毋係照顧你，𠊎愛照顧𠊎以色列人，𠊎愛照顧這本聖堂肚人，𠊎毋係照顧人，毋係照顧外邊人。啊，可能自家毋會講外邊，可能自家信主个。啊，你來到尋牧師，這牧師會禱告，會頭五想睡目，電話無聽。啊，別隻這同工正行，你會佢較兩公婆有生死無，應你應頭忒，無壓。阿們。但係呢，因為你看這妹子，佢無應，第25節，一群，一群，perempuan itu mendekat dan menyembah，一群一讚美主。反正你主耶穌無應，兄弟姊妹，成日喊人禱告，無聽，愛喊牧師去，會去到，這牧師派人來去，本本愛聽這禱告，本本相信。阿們。哈利路亞。但係呢，因為𠊎禱告也係耶穌名，兄弟姊妹禱告也係用耶穌名。頭先𠊎講啊，這隻名正能夠醫治自家，耶穌基督名。哪儕禱告，tetap佢曉，asal有信心。你自家單儕禱告，若个病一樣好忒。哈利路亞！你看佢一群，把塞出來，上帝tolong𠊎。上帝有tolong吂？哈，mungkin兄弟姊妹死了，上帝tolong𠊎啊！苦𠊎个生死，𠊎个家庭會散手哦，tolong𠊎啊！𠊎个頭路會烏掉哦，tolong𠊎啊！𠊎个細伙會無用了，tolong𠊎了！𠊎个老公會分人摎走哦，tolong𠊎了！但係會想像，有人會定摎走啊？𠊎話到分kuntilanak摎走啊！啊，你看啊，佢接下仰般講啊？耶穌講：「毋應該𠊎个老弟，𠊎準備分𠊎細伙賞分狗。」哇，這有夠凶哦，這句話哦！意思𠊎毋應該tolong你啊！你麼儕？啊，係啊，跟住講下，該聽个話講啊，毋應該分你，你哪儕？聽識？耶穌無答應佢。但係，這27節仰般講啊係，該个妹子人，對啊，上帝，但係狗愛食飯三碎，啊，到落地碎，該碎啊，吼！你無禱告𠊎，凊彩生句話講𠊎知了，安慰𠊎了，也好。你毋愛祝福𠊎，凊彩喊若个腳趾禱告𠊎也好。你毋愛安撫𠊎，凊彩講生句話安慰𠊎心也好。啊，這妹子仰般講，這妹子啊，哇，𠊎恁得福，我分佢仰講啊，哈？接下去來講啊，28節啊。28節。Maka Yesus jawab dan berkata kepadanya，跟个妹子仰般講啊？凊彩一滴也好了，水也好了，飯三也好了。佢講，哇，ibu，樣哈，毋係講係阿妹啊，或者阿姨哈，若个信心恁大，哈哈，若个信心恁大，就你愛麼个，發生顯出分你麼个。頭先佢愛麼个，記得啦？佢个細伙麼个？落到鬼恁痛苦。這妹子尋主耶穌，求救耶穌，救佢妹子，佢鬼追走佢間，使到毋會痛苦佢間。啊，佢主耶穌無答笑佢，無睬佢禱告。但係，嘛分佢罵了狗樣哈，啊，無無無無無，tolong你，走走走。但係佢恁樣佢會狗食水也好，哈哈，禱告一滴也好，凊彩安慰𠊎一滴也好。啊，主耶穌看佢个信心就分人。兄弟姊妹，切愛有樣个信心。煩惱你麼个對自家心痛肚，這牧師也無睬到你，或者你salam無看到若面，或者這同工salam面放走，家己用得麼生事，你莫講佢也麼个麼个了，因為麼个呢？自家來聖堂，毋係尋𠊎，毋係尋攏總个，memang家需要，但係第一个目標，自家來到聖堂，都係尋主耶穌。因為人無有滿足，時常會分自家灰心，但係主耶穌無分自家灰心。Asal若个心，一條心向主耶穌，一定若个心得到滿足。到恁樣人生來到時，哇，騙牧師，無面無看𠊎，無佮𠊎笑，啊，到無去𠊎屋看𠊎，無探訪。𠊎係講兄弟姊妹聽，最重要，主耶穌有去到若屋，主耶穌有在若心肝，主耶穌有探訪你。阿門。可能生啊，兄弟姊妹，不到病屋下，𠊎兜人毋知，係無呢？最重要主耶穌知。你一禱告，主耶穌醫治你。阿門。因為自家相信信心對主，毋係對阿我，毋係對阿他，毋係對蘇蘭，毋係對你。你毋到你面。係無呢？兄弟姊妹，兩个問不到病，你向个啥會入名？主耶穌講，kalau阿平个名無去到這个會仰般啊？突厥上班。自家愛學大自家个屬靈，愛學分明，因為頭先个膏禮這名，正能夠醫治自家，瞨目能夠看到，殘廢能夠行。阿位這名，毋係在阿平名咩？阿平个名仰啊？耶穌个名能夠醫治自家，耶穌个名能夠分自家精神。耶穌个名能夠分自家家庭拿到番薯拿拿，荷蘭薯啊拿。但係有人講，biasa kan有家庭毋拿，打到火死辣天，吂去到地獄，家庭都了地獄樣樣。飛盤也搭了，飛刀也有了，小李飛刀了，頭工也飛了，係了地獄啊，家庭。但係呢，因為吂有耶穌。係耶穌一落若心中，一落若家庭，啊，離煞个變也轉離煞，平安快樂，番薯拿拿，攏總充滿落若个家庭。哪儕能夠改變？在你這名也能夠改變。阿門。你這名奇妙个名，全能个名，能夠改變一切，無有講無可能。Asal你有信心對佢，asal你來到佢面前，求佢幫助，相信佢若救主，相信佢若上帝，你得醫治，你得恢復，你得勝。無多久，一个家庭弄到散了地獄啊，走投無路。家毋係，兩毋係，但係呢，𠊎時常講自家世間裡歇到，這經書就係自家了解kompas，自家落山係無kompas，毋知路走kan，毋知路出長路kan。自家世間裡係無這kompas，安到指南針哈。你長路世間裡定。人出海啊，海深毋知啊，佢係無這个標，這个指南針，佢尋毋到路个轉啊。毋知係無个出海人有哩無？𠊎就係啊，逐隻有个標。自家世間裡歇到有个指南針了，有个標，有个指路分自家。耶穌講𠊎都係真理道路。耶穌就係自家个真理道路。無一隻人能夠來到天阿爸，係講無透過佢。為著透過耶穌，自家有真理路，有道路。家庭弄到，火死辣天，愛散，走投無路。去變下教來看𠊎个命啊，滿歹到，因為無辦法。哇，變命佢講，若个家庭恁凶哦，還會隔離哦，佢講哦，你去阿位阿位个廟去問佢哦，講。今日去哦，講，該你會等哦，有貴人去哦。今日去哦，去該廟个。今日聽佢講啊，無辦法啊，無這聖經路啊，無真理道路啊。去哦，佢爸講佢知，該下你會遇哦一隻貴人，佢講。今日該隻細咯，無路乜聽哦，人喊麼个都喊啊，喊屙尿褲，正手左手，一般企褲一樣个了啊，人就無路乜聽樣个咯。你還記得一隻你都聰明个人啊，叫你做烏雞來雞路个十字路个，該啲穿戴个烏雞啊，佢乜該排，該路个細量，佢乜該細量，走投無路。啊，佢都該鐵走廟。就係麼人呢？都該講了，無辦法。你隻人救還無麼个貴人，佢驚死來救𠊎，佢驚死熱到，係一隻月，一年，半年。結果該衰啊，該放點个，無路行，係麼人啊？你講買毋買啊？這係實際个，𠊎毋係講古哦。你無法度講古哦。衰人，莫下，2點鐘過核，1點鐘過幾時，有電話落，佢个電話。看，哎，這个聲毋識，接起來。哦，這副佢个講話。這貨對對佢个貴人。但係會佢貴人啊，因為這貨有耶穌个人，佢帶耶穌分佢，禱告分佢。一下佢講啊，這个佢講啊，你遇著這貴人，你个生死就斷單了，你就得著平安，就得著快樂，你个家庭就穩了，無生死了，對對這兩點鐘得著天花，這貴人分佢，上帝个anak，禱告分佢，到了到，佢接受耶穌，家庭平安，變荷蘭小anak。你這命也能夠醫治你，makanya自家有你這命有耶穌，講這个別个莫走散。蝕本自家無耶穌。但係呢，𠊎看恁多啊，該福氣人講頭尾，佢家庭面真散來的。啊，安美麗。耶穌惜佢，會詐錢呢。聽講，今晡日佢盡講道分人聽。耶穌改變佢。今下兄弟姊妹，若屋下有麼生事，有麼問題，來耶穌个面前，求耶穌，bahkan只用腳跪下去求佢，親密，討佢開路。當你一求下去，毋需要个全部人知自家个問題，莫驚死無人知。哦，𠊎老公樣，苦惱見到苦海講主耶穌知。一輪還吂答應，一隻禮拜也無答應，一年也無答應，38年lumpuh還行，殘廢還行。你樣等到一年兩年，講若隔壁知恁得死个時間。再用功禱告，求主，讚美主，再用功，再用功，時間一到，主耶穌跟你變下轉，攏總壞變好，攏總變福氣。你的確係講到，你有樣个耐心無？有樣个信心無？有樣个專心無？攏總兄弟姊妹有聽這道，屋下有問題，專个心禱告，求主耶穌。毋好退步。越無得到佢个答應，越勤去求佢；越無聽到主耶穌答應自家个禱告，越自家用功愛去求佢。吂敢慢，mungkin從頭个一步啊到兩步了，主耶穌會答應了，會顯出佢个福了。𠊎相信攏總兄弟姊妹有兜識个話，心焦个老人，啊，到个屋下人，啊，到个來煞心焦佢愛來共下你兜拜主啊。有間，mungkin偷偷笑，毋係，𠊎毋係咧。這狗屁个。自家子宮太毋係咧个，再禱告。帶佢个名分主耶穌，用功再勤。哦，把片，愛隻來再可以禱告無？啊，剛很丟。𠊎也都帶聽得到，係講自家愛吂有个，搞到係有公婆都毋得哦。還無養媽無養哥个啊。再勤禱告，吂敢慢，主耶穌答應。哈利路亞，阿門。來，儕相信上帝能夠做。為著第一，自家越來愛越近，越黏問上帝，一定毋好離開，一定主耶穌開路分你，自家毋需要出到外背，傳出分人知，落見到啊到自家單儕啊到兩公婆啊到家己求主放定來，一下求主，上帝个恩典衝下來。上帝个恩典一下聰明智慧分自家，無路變有路，開路分你恁樣行，恁樣行，都變得勝个路，屈頭路變有路。禱告，親密，像你啊，妹子，妹子妹點呢？分無睬，主耶穌無睬佢，嘛敢分佢个徒弟罵，吵人，吵吵吵吵，佢乜再謝、再求、再拜，自家才有樣个信心，再求、再拜、讚美。煩惱你有答應吂答應，再求、再用功讚美主。阿們。講若隔壁个愛勤勤啊！莫三兩下懶下，也吂得福哪，也吂得神蹟哪，係無哪？三兩下吂答應起來，哎喲，恁懶，都贏無贏个，憑講个呀，憑講个有贏。因為𠊎照這个真理講，福音講，因為經過十分多了，這頭先𠊎講出來个天呢，屋下家庭肚樣个地獄變了變天堂啊，屋下有讚美主了啊，啊，該乜天堂啊，有快樂啊。頭先个歌講啊，攏總子女子孫得福啊，阿們。Makanya愛勤勤讚美主。阿們。哈利路亞。哈，主耶穌一定答應自家，asal有个時間哈，愛來到佢面前，越勤，越吂得到，越用功去讚美，越用功禱告。阿們。來，儕愛儕，拍手分主耶穌。第二來講，自家愛讚，禱告讚，一隻強个信心來希望主耶穌。自家有強个信心，有隻強个盼望。𠊎相信，自家久了會得到佢个福氣了。主耶穌一定充滿了佢个恩典，佢个恩賜分自家。因為到在路加福音18第1，有一隻妹子佢講：「哇，𠊎恁毋enak講你佢會這妹子係麼个恁像卡夫咯。」有隻王毋驚人个講你啊，毋驚人，無敬重上帝。但係有隻妹子呢，毋會講卡夫呢，恁無聽啦，點點去求佢幫佢个事情呢。好無有來尋佢tolong，好無有尋佢tolong，搣佢salah，打講个salah，打贏个，你隻王無驚上帝，無驚人，聽識佢自家夠強。但係有隻妹子求佢tolong，共佢搣佢个事情。點點來了，王無睬佢，分佢尋了無結煞，好無有來。這隻王講：「哎喲，真真你係，𠊎講，乖乖分你聽，係搞頭𠊎哦。種種𠊎幫若生事，幫了一輪都毋會點點來尋𠊎了。」佢个麼个意思哩？來上帝个面前，用功。吂答應，用功再尋，用功再禱告，用功再禱告。這隻王講：「哦，種種𠊎幫佢，幫佢答應佢，佢愛个，佢需要个，答應佢。」結果主耶穌講：「記得，記得這隻王講个話，麼个意思？勤勤來尋這隻王，就係得到有福氣。勤勤來尋上帝，來禱告，越強个盼望，就係主耶穌一定拔出佢个奇妙个手中，tolong自家。」最收尾佢接一个講个道啊，佢講啊，主耶穌啊，Aku berkata kepadamu, Ia akan segera membenarkan mereka, tetap幫你，佢講啊，然後啊，asal你肯來求，你勤勤來禱告，勤勤來尋主，最收尾佢tetap幫你。佢个接係akan tetapi，但係，jika Anak Manusia datang，係講主耶穌來，佢有得到信心無？在你心中个。在世間裡有信心對佢無？兄弟姊妹有真个信心對佢無？主耶穌一定會幫助自家，愛有這信心對佢。拍手分自家主耶穌，請高興高舉上來，自家起來，哈利路亞！攏總兄弟姊妹得福氣。Sama徛手徛到恁高，一切个榮耀都係送分主耶穌。𠊎恁相信，若个愛會恢復𠊎。𠊎 相信，若能力會醫好𠊎。𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到。 兄弟姊妹們，自家个上帝个福音聽了，交付自家，愛有強个信心，越來越近仰分佢，愛有越強个盼望對佢。用功用功去求佢禱告，係麼个吂有答應，再用功去求佢。毋好看四周圍，毋好看四周圍个情況，因為自家看四周圍个情況，會搣自家个信心弱，若个眼中，若个信心，全下正个主耶穌最大个主，全能个主，能夠做神蹟分自家个主，全下信佢，相信佢，佢能夠醫治你，麼个苦難都好，麼个問題都好，佢能夠開路分你。阿儕兄弟姊妹們，愛一隻專个心，用功去禱告，你身體健康，佢能夠醫治你，屋下有問題，佢能夠祝福你。哦，𠊎相信佢全能个主，佢惜自家，佢愛自家个主，有聽這福音，你兜兄弟姊妹，大部分个福音，屋下聽个也好，大部分个福音，佢能夠救你，這个能力全能，拍手分主耶穌。 𠊎恁相信，耶穌，𠊎恁相信，𠊎今下得到，因為𠊎相信你。 拍手分主耶穌。 哈利路亞。 主耶穌，感謝你，你个福音分𠊎兜這信心加強。𠊎相信主耶穌毋識離開若个子女，時常有佮若子女同在。感謝若个牽帶，這个客家聚會，都係從頭到尾你牽帶，你就教乜，今日到攏總若个子女个轉屋下。𠊎相信聖靈有同在。𠊎兜感恩，𠊎兜吂離開這个位所，𠊎兜有帶奉獻，在耶穌基督个名親像這个奉獻，做主个工作。感謝你，主耶穌。兄弟姊妹們，自家雙手擎䟘來，自家主耶穌天父个平安快樂，充滿到自家个心中。主耶穌十分愛自家，佢顯出佢个愛，佢死佢復活，使到每隻相信佢得到永久个生命。聖靈有佢个同在，從這下到永久永久，帶自家去得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們。請坐轉去。